హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను ఈవినింగ్ స్నాక్స్లోకి ఈజీగా చేసుకునే స్నాక్ రెసిపీని చూపించబోతున్నాను. అది కట్ బజ్జీ అండి. ఈ కట్ బజ్జీని సింపుల్ అండ్ టేస్టీగా ఏ విధంగా ప్రిపేర్ చేయాలో చూపించబోతున్నాను. ఈ బజ్జీని ప్రిపేర్ చేయడం కోసం ముందుగా బజ్జీ మిరపకాయలను తీసుకోవాలి. వీటిని కడుక్కొని తడి లేకుండా తుడుచుకోవాలి. ఇలా మధ్యకి చాక్తో ఘాట్ పెట్టేసుకొని మధ్యలో ఉన్న విత్తనాలు మొత్తాన్ని తీసేసుకోవాలి. ఇలా అన్ని మిరపకాయలకి విత్తనాలని తీసేసుకోవాలి. ఇప్పుడు ఈ బజ్జీలు వేయడానికి పిండిని ఏ విధంగా ప్రిపేర్ చేసుకుందామో చూద్దాము. ఒక గిన్నెలోకి ఒక బౌలు శనగపిండిని వేసుకోవాలి. 2 స్పూన్ల వరిపిండిని వేసుకోవాలి. అచ్చం శనగపిండితో కాకుండా ఇలా కొంచెం వరిపిండిని వేసుకొని బజ్జీలను ప్రిపేర్ చేసుకుంటే చాలా క్రిస్పీగా చాలా బాగుంటాయి. ఇందులోకి కచ్చా పచ్చిగా దంచుకున్న వామును కూడా 1 స్పూన్ వేసుకోవాలి. పావు స్పూను పసుపు వేసుకోవాలి. పసుపు వేయటం వల్ల బజ్జీలు మంచి కలర్ వస్తాయి. 1/2 స్పూను ఉప్పు వేసుకోవాలి. 1 చిటికెడు సోడా ఉప్పు వేసుకొని ఇది మొత్తం ఒకసారి కలుపుకోవాలి. ఇందులోకి కొంచెం వాటర్ని యాడ్ చేసుకుంటూ పిండిని కలుపుకోవాలి. ఒకేసారి వాటర్ వేసుకోవద్దండి. పిండి లూజ్ అయిపోతే కనుక బజ్జీలో ఆయిల్ ఎక్కువ పీల్చేస్తాయి. ఈ కన్సిస్టెన్సీలో ఉండాలి పిండి. మనం మిరపకాయని కనుక వేసి చూస్తే పిండి జారకూడదు. మిరపకాయ కంటుకొని ఉంటే కనుక మనం బజ్జీలని ప్రిపేర్ చేసుకోవచ్చు. ఈ బజ్జీలను వేయటం కోసం స్టవ్ మీద ఒక ప్యాన్ తీసుకొని అందులోకి డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ వేసుకొని ఆయిల్ బాగా హీట్ అయ్యాక గ్యాస్ మీడియం ఫ్లేమ్కి టర్న్ చేసుకొని ఈ మిరపకాయల్ని పిండిలో ముంచుకొని ఈ విధంగా వేసుకోవాలి. ఒకవైపు కాలాక ఇంకొక వైపుకి టర్న్ చేసుకోవాలి. ఈ బజ్జీల్ని మరీ డీప్ ఫ్రై చేయాల్సిన అవసరం లేదండి. ఒక 70% ఫ్రై చేసుకుంటే సరిపోతుంది. ఎందుకంటే మళ్ళీ మనం ఫ్రై చేసుకుంటాం కదా ఆయిల్లో. ఇలా ఒక 70% ఫ్రై అయిపోయాక బజ్జీల్ని ఒక సర్వింగ్ ప్లేట్లోకి తీసేసుకోవాలి. మిగిలిన మిరపకాయలతో కూడా బజ్జీల్ని వేసుకోవాలి. ఈ విధంగా ఫ్రై చేసుకోవాలి. ఇప్పుడు వీటిని కట్ చేసుకోవాలి. ఇలా అన్నిటిని ప్రిపేర్ చేసుకున్నాక వీటిని కట్ చేసుకోవాలి. ఒక్కొక్క బజ్జీని 2గా కట్ చేసుకోండి. చిన్నగా ఉంటే కనుక, పెద్దగా ఉంటే 3గా కట్ చేసుకోవచ్చు. ఇలా కట్ చేసుకున్న వాటిని అదే ఆయిల్లో వేసుకొని డీప్ ఫ్రై చేసుకోవాలి. ఇలా కట్ చేసుకొని ఫ్రై చేసుకోవడం వల్ల టేస్ట్ కూడా చాలా అంటే చాలా బాగుంటాయి. ఇలా మంచి గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని ఒక సర్వింగ్ ప్లేట్లోకి తీసుకోవాలి. మిగిలిన బజ్జీలను కూడా అదే విధంగా ఫ్రై చేసుకోవాలి. ఇందులోకి సన్నగా కట్ చేసుకున్న ఆనియన్స్ని వేసుకోవాలి. కొంచెం ఉప్పు వేసుకోవాలి. ఒక పావు స్పూను కారం వేసుకోవాలి. ఇలా రెడీ అయిపోయిన ఈ కట్ బజ్జీని ఉప్పు, కారం, ఆనియన్స్తో తింటే చాలా అంటే చాలా బాగుంటాయి. ఈ కట్ బజ్జీని చూస్తుంటేనే ఎప్పుడు చేయాలి అనిపిస్తుంది కదా. ఇంక లేట్ చేయకుండా మీరు కూడా ఈ కట్ బజ్జీని ప్రిపేర్ చేసి ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. ఈ రెసిపీని మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం.